সো, এখানে দেখউক্কা চাইন, আপনারা চিনইন নি এই মাছগুলা কিতা? ইটা বিরান মাছ, আর আমার বইনর বাসায় আইয়া বিরান মাছ করছইন। আর কালকে অনেকগুলা কারি আসলে রান্ধিলাইছইন, সো ওটা ফ্রেশ রাখছইন যে আমরা আইলে আর কি তো করতাম। তো রাতকে আমি রাইত 3টার সময় আর দিছি না, কই অত রাইত কিতা এখন বিরান করতাম। সো কালকে আমরা লাঞ্চ খাইমুনে। তো লাঞ্চও তো আর বারইয়া গেলাম গি, এখন ডিনারও টাইম অই গেছে। সো এগুলা আসলে বাংলাদেশি কই মাছ, এগুলা এখন আমরা বিরান করমু। আমার বইনে বওয়াইলাইছইন অলরেডি পানর মাঝে, আর কালকে রাতকে ম্যারিনেট কইরা থইছইন, সো এগুলা তো আর দেখাইতাম পারলাম না কিতা কিতা স্পাইস দিছইন। বাট তানর আতর বিরান মাছ অনেক মজা, আর যে স্বাদ অয় আসলে। তো এগুলা অউক আস্তে আস্তে। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। তো ভিউয়ার্স অকল, আপনারা তো দেখরা এখানো মাছ বিরান চলের, আরও কিছু আছে ভিডিও আমি আপনারার সাথে শেয়ার করমু, আর একটা মেলা দেখাইমু, আশা করি ভালা লাগবো। খাই, আমার ই বইনর ঘরো বাংলাদেশি সকলতা মিলে। আর ইটা অউক, আস্তে আস্তে অউক, আর কিতা, ও, পিয়াজ দেইন, কিতা কিতা দিবা পিয়াজর সাথে, এগুলা দেখাইমু। আর ইটা আমি আসলে রেসিপি না, জাস্ট খালি এমনি শেয়ার করাম আর কি। তো আমি আরেকটা জিনিসও দেখাই, সকলে কিতা করবায়, মিস করো যারা যারা। আর এগুলা কিন্তু বার্মিংহাম এক শপ আছে, ও শপর মাঝে মিলে। তানর ছোট ছেলের কিছু ফিশ ট্যাঙ্ক। তো লাইট কই? লাইট অফ না কিতা? ও, লাইট কিতা অই গেছে, গেছে গি। So, fish tank খুব সুন্দর আসলে মাছগুলা। আর লাইট গেছে গি করি কিতা না, দেখা যার না। আর আমি দেখাই কিতা, একটা মিনিট। ও দেখো, কেউ চিনতা পাররায়নি একটা কিতা? দেখো, একটা অইছে ফাটা, শিল ফাটা। সো, তানর আর একটা আছিল ছোট, এটা আসলে বাংলাদেশি। সো, এটা আমি নিছিলাম গি অনেক, অনেক পুরানা আমার কাছে, যেটা আমি একদিন দেখাইমুনে। আর আছে কিন্তু আমার পুরানা ভিডিওর মাঝে পাইবা আপনারা। আর এগুলো নতুন কিনছইন, অনেক সুন্দর ফাটাটা, আমার কাছে অনেক ভালা লাগে। আর এটা বার্মিংহাম শপর মাঝে মিলে, শেখ আর সোনালি, তারারে জিকাইলে তো তারা বার কইরা দেইন। সো, আমার বইনে কয়টা লইছইন? তিনটা নি? কই গইন? কোনানো তো? আচ্ছা, আমি আরো দেখাই, আসবায় সকলে। ও, আমি ওগুন আইনা আমি দেখাইরাম, একটা মিনিট। আরো আছে ওটা, অতটা লইছইন সকলর লাগি, আমার বইনাইন্তর লাগি, আমি দেখাইরাম। তো ভিউয়ার্স অকল, আপনারারে যেন আমি কইছিলাম যে অনেকগুলা সারপ্রাইজ আমি দেখাইমু। ও দেখউক্কা, আমার ঘরো, সরি, আমার ঘরো না, আল্লাহ, আমার কিতা অইছে আজকে, খালি মাত লাগে। আমার বইনর ঘরো ফাটার বাজার। So, Birmingham, UK, বার্মিংহামে ফাটার বাজার, ফাটার মেলা আমার বইনর ঘরো। সো, দেখছইন, ইখান আমার বইনর, ইখান বড়। আর ইনো তিনখান আমি প্যাকেট থাকি খুলছি। গুন আমরার ইউকে তো থাকবো। আর ও দেখউক্কা, এখান বক্সর মাঝে রইছে, একটা সেলোটেপ টেলোটেপ লাগাই। ইটা যাইতো প্যারিস, আমার 3 নম্বর বইনর ঘরো। আর এগুলা আমার বড় বইন, মেজো বইন, সেজো বইন সকলর লাগি। খালি আমি বাদ দি, আমারে তারা দিলা না। ইটা তো ফেয়ার অইলো না, সকলে কমেন্ট কইরো চাইন, আমারে কেনে তারা দিলা না, আমার বইনে কেনে আমার লাগি লইলা না। যাই হোক, আমার ও বড় ফাটার মালিকর যেখান বাংলাদেশি পুরানা এখান আছিল, ওল্ড, এটা আসলে কইতে গেলে আন্টিক একটা জিনিস। সো আমার কাছে, তানর গেছ তনে নিছিলাম গি আমি। তো আমি আসলে লুজার নায়, লাভবানও আছি। তারপরেও নতুনটা দেইখা যে সুন্দর লাগে। সো ওইগুলা অনেক বালা ফাটা, সকলটি ইউজ করছইন আমার ও 2 নম্বর বইনে, কইরা যেনে বালু উলু উঠে না, অনেক বালা। সো আপনারা যদি যেও নিতা চাইন, ইউকে যারা যারা আছইন, বার্মিংহাম শেখো, তারারে অর্ডার করলে তারা আইনা দেইন। আর ওটা প্যাকেটও কইরা আইছে। তো আমি এখন খুলছি প্যাকেট থাকি, খুলিয়া কই বাজার দিলাই দোনো একটা। আর কে কে লইতা চাইন, লইলিবা। এটা 13 পাউন্ড, 14 পাউন্ড করি করি মনে হয় লইছইন। খুব সুন্দর, খুব সুন্দর করা কাজ করা, ডট ডট দেওয়া। সো ও কইলাম যেন একটা সারপ্রাইজ দিমু, ওটা অইলো আমার ভিডিওর মাঝে সারপ্রাইজ। সো আরো কত জিনিস আছে, বাংলাদেশি হান্ডি, দা, এরপরে আরো নানান ধরনর জিনিস, তাইন ওটা বেশি ইউজ করইন। তো আমার কাছে খুব ভালা লাগে আসলে, really nice. So যে চাইন বার্মিংহাম আইয়া শেখ থাকি অর্ডার করতা পারবা, তারার গেছ তনে নিতা পারবা। দেখলা, এখন আমি একটা একটা করি বক্সও ভরিলাই। সো আমি একটা একটা করে বক্সো হারাইলাই। সো এগুন আসলে দূরই যাইতো আমার বইনাইন্তর ঘরো। বাট তারা কইবা নষ্ট করে দিলাম তারার ইটা। একটা একটা করে বক্সো ভরিয়া রাখি। ভালা আছে, অনেক হেভি, অনেক হেভি। খুব সুন্দর। ভরিলাই। বাট আমি তো জেলাস, আমি এখানে নয়া তা পাইলাম না। তারপরেও আমার বইনাইন্তর থাকলে তো আর আমারও আছে, অসুবিধা নেই। যে সময় দরকার তারার ঘরো গিয়া ভিডিও করি লাইমু, খাইলিমু, চাটনি উটনি করি। আর এই কিছু চাটনি বানাইলাই। আরাম আছে। আমি চাটনি বানাই। সকলে দেখো আমারে। বাংলাদেশো আমি চাটনি বানাইরাম অলান বইয়া। ইয়াল্লা, মাটির মাঝে বইয়া কিলান করইন। যে কষ্ট, পাও বেদনা করে। পুরা বাংলাদেশি নানি আমি অই গেছি বুয়া। বাট আমার কাছে স্কোয়ার কেনে দিল, ইটা ভালা লাগে না। ইটা আসলে নরমালি আমার আম্মা তারার দেখতাম যে আমার দাদির যত ফাটা আছিল, আমার বড় ফুফুরও ফাটাইন অকল আমরার ঘরো থাকতো, ইটা গোল থাকতো, ও ফুতার যে একটা, বাট ইটা সাইড কুনি কেনে আমি বুঝি না। তো কিলান বসাইমু? Oh no, that one. No, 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 no. ওলান। না। আবার। ও, ওলান হইব। আবার টুইস্ট করো। যেটা, one that's on the top. Okay. Yeah, the one that's on the top. Cameraman আমার মেয়ে আর আমার ছেলে, তো তারা করে দি মাতরা। তো ভিউয়ার্স অকল দেখউক্কা, ভালা লাগলো তো আমার কিতা ফাটার মেলা দেখলা আপনারা। তো ফাটার মেলাত আইতে অইলে বার্মিংহাম আইতে অইবা শেখো আর সোনালি, তাইয়া তারারে অর্ডার দিতা পারবা। তো ভালা থাকউক্কা, আর কুনুদিন দেখা অইবো। আর রইছে তো কিতা, ও মাছ বিরানটা রইছে বাকি, সো ওগুলো দেখাইলাইমুনে, শেষ করিলাইমুনে কিলান কররা। আর রসুন রসুন আমার বইনাইন্তর শেষ অইতো, লইয়া যাইগি কিচেনো। So half cook অই গেছে, বিরান অই গেছে, এমনেদি পিয়াজ বওয়াইছইন। আর তাইন খালি তেল, তেল, তেল ছাড়া তানর উপায় নাই। সো, ও পিয়াজ অইব নি আফা? আরো দিবায়? ওকে, সো আরো দিবা পিয়াজ ইকানো। সো আসলে মাছ বিরান তো সকলেও করইন, বা কেউর আতো আর কি মজা অয়, কেউ কুক করলে মজা অয়। সো আমার খান্দার যে দুই বইন থাকইন, তারা কইবা আমার আতর মাছ বিরান অনেক মজা, বাট আমার কাছে লাগে তারা করলে আরো মজা অয়। সো এগুন আমার বইনে কিতা করিয়া তো রাখছিলা, ম্যারিনেট করিয়া তো রাখছিলা কালকে। সো বিরান অই গেছে। ইটা আসলে একবারে ক্রাঞ্চি করি করছইন, একটু খালটি দেখা যার। আর তানর স্পেশাল কিতা বিরানি, পিয়াজ বিরানটা অই গেছে। সো তানর রেসিপি আর দেখাইলাম না, তো এমনি আমি কিতা করিলাই, অন্য দিন ও আর একদিন টাইম মতো আইলে তো দেখাইমু তাইন কিতা কিতা রান্ধইন। সো ওইগুলা এখন আমরা মজায় মজায় খাইমু, আর দুইও বইনে গল্প করমু। বাংলাদেশো গিয়া আইছইন তাইন, সো বাংলাদেশর কিছু গল্প করমু আর এনজয় করমু। তো ভালা থাকবা, দেখা অইব খানির মাঝে। সো এখানো আমরা দুইও বইনর লাগি লইলাম, আর আমার বউ আছইন একজন, তাইন তো ভাত খানিত নাই, তাইন কফি। ওই দেখো, তাই নতুন কামো লাগছে, আমি দেখাইরাম। তাই কয়টা চার কাপ, ইটা পাগলামি নানি? কয়টা, না, জোক করে, জোক করে। তাই নয়া কামো লাগছে, তাইর অফিস অইলো তারার ফ্রন্ট রুমো। সো, বাইরা চলা গেলে তাই বাইরা যাইতে পারে না, তো কফি তাই ঘন্টায় ঘন্টায় খাইবো। তো আগে আমার লাগি, আমার লাগি, রাহা লাগি। আমি কইছি তো আমরা মেহমান আইছি, ভাত খাইলাও, কয় না আমরা খাইতাম না, আপনারা খাও, আমি কফি খাইমু আর বাদে আমি কামো লাগি যাইমু। বাট আমার বৌমা মাশাআল্লাহ, সো কিউট। আমি চাইছিলাম দেখাইতাম, বাট তাই দেখাইতো না। তাই অত সুন্দর, তার লাগি কেউ দেখাইতো না। মাশাআল্লাহ, সো কিউট আমার কিতা বৌমা। সো অখন খাইবা তাইন, বাট আসলে জোক করলাম অত সময় তাইর লগে। সো ইনো আমার মিস্টার, আমার বইন ফুত আর তাই খাইবো আর কি। সো আর আমরা দুই বইনে ভাত খাইমু এখন। সো ভিউয়ার্স অকল, ভালা লাগলো আপনারার সাথে অত সময় আমি আছলাম, আমার ভিডিওটা পুরা দেখবা। আর আমার ফাটার মেলা কি রকম অইছে অবশ্যই আমারে কমেন্ট কইরা জানাইবা। তো আজকে রাখিলাই, নেক্সট আরো একটা ভিডিও দেখবা বার্মিংহামর স্টাফোর্ড রোড। যারা যারা মিস করছইন, এই বার্মিংহামে আইয়া স্টাফোর্ড রোড খানো আইয়া আপনারা ভিজিটিং করবা, অনেক সুন্দর সুন্দর শপ আছে। সো আজকে এই পর্যন্ত, ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ।